সন্তানর মুখ চাইবার আশায় যুক্তরাষ্ট্রত্তুন প্রায় 14,500 কিলোমিটার ফথ ফাড়ি দিয়েনে বাংলাদেশত আইস্যি মার্কিন নাগরিক গ্যারিসন লুট্রেল। কিন্তু দীর্ঘ এই যাত্রার ফরেও নিজর সন্তানর হাঁছে ফোঁছানো যেন তাল্লাই এক কঠিন লড়াইয়ে ফরিণত অইয়ে। Upset and sad that I didn't see my son in over 1 year. My old wife and her family just contempt the Supreme Court visiting orders. শেষে নিরুপায় অইয়েনে আদালতর সামনে গলাত ব্যানার ঝুলাইয়েনে প্রধানমন্ত্রী তারেক রহমানর সাহায্য কামনা গইত্তে দেহা যায় এই অসহায় পিতারে। গ্যারিসনর দাবি, 2023 সালর 27শে জুন তার স্ত্রী ফারহানা করিম 3 বছর বয়সী ছেলে ফাতরিমুরে লইয়েনে যুক্তরাষ্ট্রত্তুন বাংলাদেশত আই যায়গই। 2 মাস ফর বাংলাদেশত্তুনই তার হাঁছে ফাটানো অয় বিবাহ বিচ্ছেদর নোটিশ। ফরে স্ত্রী ও সন্তানর হোঁজে ঢাহাত আইয়েনে তে জানিত ফারে তার স্ত্রী অন্য এক কানাডিয়ান নাগরিকর লই বিবাহ বন্ধনে আবদ্ধ অইয়ে। যখন আত্মীয় স্বজন, মহিলার বন্ধুবান্ধব, তাদের মাধ্যমে যখন যোগাযোগ করে, তখন মহিলা বলে যে উনি বেসিক্যালি আর সংসার করতে চায় না, কিন্তু বাচ্চাদেরকেও দেখাতে চায় না। শুধু তাই নয়, নিজর সন্তানর উয়ারে দেহা গরিবার সুযোগও তে ন ফার। বাধ্য অইয়েনে ন্যায় বিচারর আশায় হাইকোর্টর দ্বারস্থ অয় এই মার্কিন বাবা। দ্বিতীয় সন্তান যখন গর্ভে আসে, তখন মূলত ভদ্রমহিলা বাংলাদেশে চলে আসেন। একটা ডিভোর্স নোটিশ পায় আমাদের পুরানো ঢাকার একটা কাজী অফিস থেকে। তো তখন সে ডেসপারেট হয়ে বাংলাদেশে চলে আসে। আদালত বিষয় ইবা উনি সপ্তাহে 2 দিন শিশু অক্কলরে বাফর সান্নিধ্যে রাহিবার নির্দেশ দে। তবে আদালতর নির্দেশর ফরেও সন্তানল্লাই তার অপেক্ষা যেন শেষ ন অর। তার এক ফেসবুক পোস্টত জানাইয়ে, আজিয়ে ঢাহাত আঁর 970 দিন, ঠিক 1 বছর অই গিয়ে আঁই আঁর ফোয়ারে শেষবারর মতো দেইক্কিলাম। শেষ দেহার আজিয়ে 500 দিন ফার অইয়ে। ফিতাত্তুন বিচ্ছিন্ন গরন ও অপহরণর হারণে তার উয়ারে সময় হাডাইত ন ফারি। দয়া গরি আঁর সন্তানরে হুঁজি ফাইতে আঁরে সাহায্য গরন। Some good friends of mine made this sign for me. I'll start taking this out next week. I'll start asking, you know, we've saved a blonde. বিশ্ব বাবা দিবস উপলক্ষে প্রকাশিত এক ভিডিওত দেহা গিয়ে সন্তানরে ফিরি ফাইবার আশাত আদালতর বারান্দায় বারান্দায় ঘুরের গ্যারিসন লুট্রেল। চোগে মুখে গভীর বেদনার ছাপ। যেন প্রত্যেকটা দিন তার হাঁছে নতুন এক অপেক্ষার নাম। Just wanted to make a quick update. Thanks for everyone's support. Let's see what justice we can find. This is তে হইয়ে, আঁর বড় ফোয়া ফাতমির ওয়াল ইকরাম লুট্রেল সবসময় আঁর চিন্তাত থাকে। আঁরার বৈবাহিক জীবনত জন্ম লন আরো দুই ছোড ছেলেরেও আটক গরি রাহা অইয়ে, যাতে তারার ডিএনএ ফরীক্ষা গরন ন যায়। গত 5 মাস ধরি পিবিআইর হাঁছে নির্দেশ দিয়া অইয়ে তারারে ফিরাই দিবার লাই, কিন্তু এহনো তারা সফল ন অয়। এক মিক্কে আদালতর নির্দেশ, অইন্য মিক্কে দীর্ঘ প্রতীক্ষা। সন্তানল্লাই এক বাফর এই সংগ্রাম যেন ছুঁই গেইয়ে বহু মাইনষর হৃদয়। গ্যারিসন লুট্রেলর একখানি আকুতি, আরেকবার যেন ফিরি ফাইত্তারে তার সন্তানরে, জড়াই ধরিত ফারে নিজর বুকুর মইধ্যে। C plus TV, Chattogram.